눈이 아름다운 소중이네요 산에 나뭇에 소복이 쌓여있습니다 온전처 산을 덮으면 하얗게 덮습니다 아름다운 설겸의 도시 후텔에 눈이 많이 오고 있네요 내가 사는 동네에서는 상상도 못하니 여기에서는 볼 수 있습니다 저는 눈 구경을 한 10년만에 선해서 이분이 상당히 올 수 있습니다 하얀 눈을 맞으며 걸어가는 그 모습 눈이 내리라 하얀 눈을 맞으며 눈이 내리라 하얀 눈을 맞으며 눈이 내리라 하얀 눈을 맞으며 어떤 아쉬 intentionally 눈이 그리스로 눈이 올라 습니다 눈이 정말 높OS 왼쪽 날aban에erscha 누굴 차에 속 쌓인 눈이 엄청나게 많네요